안녕하십니까. 태양벽난로 김영민입니다. 오늘 소개해드릴 제품은 전기벽난로 듀크입니다. 전기벽난로 듀크는 여러분들의 생활 공간을 더욱 아름다우며 환상적인 분위기로 연출할 수 있는 최고의 아이템이라고 할 수가 있습니다. 그럼 듀크에 대해서 한번 알아보도록 하겠습니다. 듀크는 멜평 스타일의 전기벽난로로서 다양한 소재로 외부 마감을 하실 수가 있는데요. 벽돌이라든지 대리석을 사용하시면 클래식한 분위기를 연출하실 수가 있습니다. 또한 금속이라든지 목재를 사용하시면 모던한 스타일의 벽난로를 연출하실 수가 있습니다. 그럼 듀크의 기능에 대해서 한번 알아보도록 하겠습니다. 기본적으로 리모컨이 제공되는데요. 이 리모컨을 통해서 한번 작동해 보도록 하겠습니다. 먼저 전원을 꺼 보도록 하겠습니다. 전원을 켜보도록 하겠습니다. 듀크의 조명 밝기를 4단계로 조정이 가능합니다. 먼저 조명을 낮춰보도록 하겠습니다. 다시 조명 밝기를 높여보도록 하겠습니다. 듀크 상부에는 히터 기능이 내장되어 있는데 작동시켜 보도록 하겠습니다. 1단, 2단. 히터 내부에는 과열 방지 시스템이 장착되어 있어서 안심하고 사용할 수가 있습니다. 또한 듀크는 타이머 기능이 내장되어 있어서 30분, 1시간, 2시간, 4시간 사용자 의미대로 설정이 가능합니다. 이상 듀크에 대해서 알아보았습니다. 감사합니다.